ดงทุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ทุรชน มิให้หมองหม่น ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 ถึงอยู่กลางป่าหรือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชี คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอถวายความเคารพ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จงได้บังเกิดมีแก่สาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบ FM 104.50 เมกะเฮิรตซ์ วันนี้อาตมาภาพก็ได้มาปะปบกับต้านสาธุชนตังหลายในวันตี้ 26 กรกฎาคม พุทธศักราช 2565 เป๋นวันอังคาร เดือน 10 เหนือ ลง 13 ค่ำ วันนี้ก็เป๋นสารธรรมยามเย็น ได้มาปะมาปบกับต้านสาธุชนตังหลาย ได้มาในรายก๋านสารธรรม วันนี้ก็อนุโมทนากับต้านอาจ๋ารย์ศรีโพธิ์ พระธรรมจาริกบ้านแม่ลาคี มงคลเกตแก้ว อำเภอต้าสองยาง จังหวัดตาก ได้อนุโมทนาสาธุการ ต้านอาจ๋ารย์ศรีโพธิ์ ก็เป๋นพระธรรมจาริกตี้ปฏิบัติดี ปฏิบัติงามในธรรมของพระพุทธเจ้า เป๋นพระธรรมจาริกดีเด่น เป๋นเทพเจ้าองค์นึ่งเหมือนกั๋น ของปี้น้องกะเหรี่ยงตี้หื้อความเคารพนับถือ ได้เผยแผ่ธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ในต๋ำบลแม่วะหลวง ในอำเภอต้าสองยาง ถ้าเฮาเดินทางไปตางแม่สะเรียง แล้วก็ไปพบตี้วัดพระธรรมจาริกแม่ลาคี มงคลเกตแก้ว ก็ขอหื้อต้านอาจ๋ารย์ได้มีสุขภาพแข็งแรง ได้ปราศจากโรคาภัย มีพลังในก๋านเผยแผ่งานพระธรรมจาริก เป๋นมิ่งขวัญของปี้น้องจาวกะเหรี่ยงในเขตจังหวัดตาก โดยเฉพาะอำเภอต้าสองยาง จังหวัดตาก เพราะต้านอาจ๋ารย์เป๋นผู้ตี้เข้าถึงปี้น้องประชาชนชาวกะเหรี่ยงเป๋นอย่างมาก และก็เป๋นผู้ตี้มีศีลาจารวัตรตี้งดงาม ได้ถวายความเคารพอนุโมทนาสาธุการ ต้านพระครูปัญญาสังฆาการ ก็ขอกราบขอบพระคุณ พระอาจ๋ารย์อ๊อด สาวงศ์ จากอำเภอศรีสัชนาลัย วัดพระธรรมจาริกแม่สาร ก็มีกิจกรรมในก๋านเผยแผ่งานพระพุทธศาสนา เป๋นตี้เคารพศรัทธาต่อปี้น้องพระธรรมจาริกจังหวัดสุโขทัย อำเภอศรีสัชนาลัย บ้านแม่สารนั้นเป๋นบ้านปี้น้องกะเหรี่ยงตี้มีความเคารพนับถือเลื่อมใสในพระพุทธศาสนา เอาพระธรรมจาริกเป๋นตี้เปิ้ง ได้สร้างวัดวาอารามมาหลายสิบกว่าปี๋ และก็ปัจจุบันนี้ก็ได้บูรณะพระธาตุ ในพระธาตุสุวรรณรัตนคีรี ศรีพระธรรมจาริก ก็ได้สร้าง พระธาตุขึ้นก็เกิดฟ้าฝนตกลง เป๋นน้ำท่วมน้ำขัง ทำหื้อพระธาตุยุบทรุดลงไป ต๋อนนี้ก็สร้างเขื่อนกั้นบันไดตางขึ้นวัดพระธาตุสุวรรณรัตนคีรี ศรีพระธรรมจาริกก็สร้างบันไดนาค มีพญานาคสองตั๋ว ญาติโยมท่านใดจะไปร่วมอนุโมทนากับพระอ๊อดสาวงศ์ พระธรรมจาริกบ้านแม่สาร อาสมพระธรรมจาริก หรือว่าวัดพระธรรมจาริกแม่สาร อำเภอศรีสัชนาลัย ตำบลแม่สำ ถ้าไปตางเจียงใหม่เฮาก็ผ่านไปตางเมืองแป้เข้าไป ก็ใจ๊เวลาประมาณ 2-3 ชั่วโมง ก็อนุโมทนาเน่อ ต้านอาจ๋ารย์อ๊อดสาวงศ์นะ ช่วงนี้ก็เข้าพรรษานำศรัทธาญาติโยมทำบุญตักบาตรทุกเช้าวันพระ ทุกวันศีล ก็เป๋นพระธรรมจาริกตี้เป๋นมิ่งขวัญหื้อกับปี้น้องจาวกะเหรี่ยงต๋ำบลแม่สำ อำเภอศรีสัชนาลัย จังหวัดสุโขทัย วันนี้ก็ได้มาตั๊กมาถาม และก็แม่เลี้ยงเอื้องไพร แม่เลี้ยงเอื้องไพร ตลาดต้นพะยอม ได้นมัสการต้านพระครูพรหมินทร์ ต้านพระครูปัญญาสังฆการ สาธุเจ้า ก็ตะวามีปี้แก้วดี น้ำพริก ตลาดต้นพะยอม วันนี้ก็แม่เลี้ยงเอื้องไพร ได้เป๋นผู้ตี้อุปถัมภ์วัดวาอารามต่างๆ อยู่บ้านจอมตอง อำเภอหางดง จังหวัดเจียงใหม่ ตางไปบ้านถวายก็ได้มีกิจก๋านทำแคบหมู ทำอาหารพื้นเมือง น้ำพริกหนุ่ม น้ำพริกแดง แคบหมู ตี้ตลาดต้นพะยอม เป๋นอุบาสิกาตี้ตั้งมั่นอยู่ในพระรัตนตรัย กิ๋นตานไปทั่วจังหวัดเจียงใหม่ ตลอดเถิงวัดวาอารามตี้ได้บูรณะได้สร้าง ก็แม่เลี้ยงเอื้องไพร ต้าทา ตลาดต้นพะยอม เจ้าของร้านแคบหมู อาหารพื้นเมือง ก็ไปกิ๋นไปตาน อยู่ใก้ๆ กั๋นกับวัดสลีโสดาบ่าไก๋ ตลาดต้นพะยอม หรือกาดขะยอม ก็อนุโมทนาเน่อ แม่เลี้ยงเอื้องไพร ต้าทา เจ้าของกิจก๋านแคบหมู อาหารพื้นเมือง ในตลาดต้นขะยอม ค้าแม่นขายหมาน เจริญรุ่งเรือง ร่ำรวยยิ่งกว่าเก่ากว่าเดิมเน่อ แม่เลี้ยงเอื้องไพร อนุโมทนาตี้ได้มาตั๊กมาตายกั๋นในต้นรายก๋านนี้ ก็จะได้นำเอาสุภาษิตล้านนาไทย เอามาปั๋นมาฝากปี้น้องในเบื้องต้นรายก๋านนี้เหียก่อนเนาะ ก็เป๋นกำสอนของโบร่ำโบราณ ตี้เปิ้นได้สอนเอาไว้หื้อกับลูกหลาน อนุชน คนตี้อยู่ตางหลัง ในวันนี้จะเอาบทสุภาษิตล้านนาไทยตี้ว่า เก็บบ่าแคว้ง ผ่อไปตางบ่าเขือ เก็บบ่าเขือ ผ่อเถิงผักแคบผักเข้า เก็บบ่าแคว้ง ผ่อไปตางบ่าเขือ เก็บบ่าเขือ ผ่อเถิงผักแคบผักเข้า ก็มีความหมายว่าขณะตี้เฮาได้ปฏิบัติภารกิจก๋านงานใดก็ดี หากมีช่องตางปอตี้จะทำก๋านนั้นร่วมกั๋นได้ ก็ถือโอกาสได้ทำก๋านนั้นร่วมกั๋นไปพร้อมๆ กั๋น เก็บบ่าแคว้ง ผ่อไปตางบ่าเขือ เก็บบ่าเขือ ผ่อเถิงผักแคบผักเข้า เป๋นสุภาษิตล้านนา กำสอนโบร่ำโบราณ คนบรรพชนบรรพบุรุษได้มอบปั๋นหื้อ มีบทคร่าวตี้อาจ๋ารย์สนั่น ธรรมทิพย์เปิ้นได้ประพันธ์เอาไว้ในสุภาษิตนี้ว่า ก็บเอาบ่าแคว้ง ผ่อเอาบ่าเขือ ลวดผ่อตังเกือ ผักแคบผักเข้า หลอนสิบ่าแฟน หลอนสิบ่าแฟน ลวดแม่นบ่าเม้า ถือโอกาสเอาเยี่ยงพร้อม เวลานึ่งเดียวหื้อเกี่ยวกิ่งน้อม เอาหลายสิ่งต้อมตวยไป บ่เสียกาละ ดังข้อกำไข ผละก๋ำไร เตี้ยงได้กับได้ เก็บเอาบ่าแคว้ง ผ่อเอาบ่าเขือ ลวดผ่อตังเกือ ผักแคบผักเข้า หลอนสิบ่าแฟน ลวดแม่นบ่าเม้า ถือโอกาสเอาเยี่ยงพร้อม เวลานึ่งเดียวหื้อเกี่ยวกิ่งน้อม เอาหลายสิ่งต้อมตวยไป บ่เสียกาละ ดังข้อกำไข ผละก๋ำไร เตี้ยงได้กับได้ เก็บเอาบ่าแคว้ง บ่าแคว้งก็คือมะแว้ง หรือมะเขือพวง ผ่อเอาก็มองหา เก็บเอาบ่าแคว้ง ผ่อเอาบ่าเขือ เก็บบ่าเขือพวงมะแว้งก็มองหาไปตางบ่าเขือ ลวดก็ถือโอกาส ลวดตังเกือ ผักแคบก็คือผักตำลึง ผักแคบผักเข้าก็คือฟักข้าว เป๋นพืชตี้ทำอาหารกิ๋นของคนล้านนาไทยเฮา หลอนสิบ่าแฟน ลวดแม่นบ่าเม้า หลอนสิก็หากว่า สิบ่าแฟน สอยบ่าแฟน แล้วก็สอยมะเม้า หมากเม้า ถือโอกาสเอาเยี่ยงพร้อม ก็ถือโอกาสเยี่ยงพร้อมก็คือทำสิ่งนั้นลวดตวยกั๋น พร้อมไปกั๋นไป เวลานึ่งเดียวหื้อเกี่ยวกิ่งน้อม เอาหลายสิ่งต้อมตวยไป ก็ต้อมก็คือรวมกั๋นนะ ตวยนั้นก็คือไปพร้อมกั๋น เอาหลายสิ่งนั้นทำไปพร้อมตวยกั๋น บ่เสียกาละ ดังข้อกำไข ก็บ่เสียเวลากาละ ผละก๋ำไรเตี้ยงได้กับได้ ก็คือได้ผลได้ก๋ำไรอย่างเตี้ยงแต๊แน่นอน ขณะตี้เก็บบ่าเขือพวง บ่าแว้ง บ่าแคว้ง ควรตี้ใส่สายต๋าหาบ่าเขือ หรือแม้เก็บบ่าเขือก็หื้อลวดมองไปตึงผักแคบตำลึง ยอดฟักข้าว ผักเข้าไปตวยกั๋น สอยบ่าแฟน สิบ่าแฟนก็ควรถือโอกาส สิสอยไปตึงหมากเม้า บ่าเม้าไปตวยกั๋น ดังนั้นในเวลานั้นก็ควรถือโอกาสทำกิจกรรมลวดไปพร้อมกั๋นจะได้บ่เสียเวลา หากทำต๋ามดังนี้ ผลในเชิงก๋ำไรก็ย่อมมีแต่ได้กับได้ เป๋นผลตี้หื้อเฮามีสิ่งตี้ได้กับได้ ก็เป๋นสุภาษิตล้านนาไทย ปั๋นฝากปี้น้องในต้นรายก๋าน เก็บบ่าแคว้ง ผ่อไปตางบ่าเขือ เก็บบ่าเขือ ผ่อเถิงผักแคบผักเข้า เป๋นกำสอนคนเฒ่าบ่าเก่าโบร่ำโบราณ เอาปั๋นฝากปี้น้องต้านสาธุชนคนดีตังหลาย ตี้ได้สดับฮับฟังธรรมะในสารธรรมยามเย็นวัดสลีโสดา พระอารามหลวง พระธรรมจาริกในต้นรายก๋าน ในเบื้องต้นรายก๋านนี้ก่อนเนาะ ก็ขอหื้อทุกท่านได้มีความสุขในเมื่อค่ำยามเย็นกั๋น วันนี้ก็เป๋นวันตี้จะใก้เข้าสุดเสี้ยงเดือนกรกฎาคม เป๋นเดือนตี้ 7 ต๋ามสุริยคติ ก็ค่อนเกิ่งปี๋ขึ้นมาในก๋านดำเนินชีวิตของเฮา ก็จะหมดจะเสี้ยงปี๋ไปแหมแล้ว ศรัทธาญาติโยม ก็ดำเนินชีวิตกั๋นมาทุกวัน เอาบุญกุศลเป๋นตี้จั้งตี้เปิ้งกับต๋นกับตั๋วเฮา พักสักกำก่อนเนาะ ด่นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมนานา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวิต เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า สาธุชนต้านผู้ฟังตังหลาย คนเฮาถ้าจะหื้อเป๋นมงคลกับชีวิตในเบื้องต้นของจาวพุทธเฮาก็คือก๋านหื้อตาน ตานัญจะ เอตมัง กะละมุตตมัง รูปสวยรวยทรัพย์จะเกิดกับคนหื้อตาน ก๋านหื้อข้อนี้ก็เป๋นมงคลอันสูงสุด ก๋านหื้อก็หมายถึงเจตนาในก๋านแสดงออกต่อก๋านเสียสละ อันปราศจากความตระหนี่ ความประมาท ความตระหนี่ ความประมาทก็คือมีจิตใจ๋ตี้ปราศจากความเสียดาย บ่หวังก๋านตอบแตน ทั้งนี้ก็เพื่อประโยชน์สามประก๋าน เพื่อประโยชน์สามประก๋าน เพื่อทำตนเองบ่หันแก่ประโยชน์ส่วนตั๋ว บ่เป๋นคนตระหนี่จ๋นเกินขอบเขต และทำตนหื้อมีน้ำใจ๋ตี้เสียสละ สร้างความเจริญหื้อแก่สังคม และหื้อต๋ามก๋ำลัง ตี้ตนเฮามีอยู่ ก็คือบ่ทำเกินก๋ำลัง ก๋านหื้อก๋านให้นั้นมีสามอย่าง นึ่ง หื้อหรือว่าให้สิ่งของ สอง ให้ธรรมะ ก็คือก๋านแนะนำหื้อคนทำความดี ตลอดจ๋นเถิงก๋านแสดงความดีต่อกั๋น เช่น ทำความเคารพเจื้อฟัง เหล่านี้เป๋นต้น สาม ก็หื้ออภัย หื้ออภัย บ่มีความพยาบาทต่อกั๋น และก็บ่ถือโต้ษต่อกั๋น ก็เป๋นเรื่องของก๋านหื้อตาน ตานนั้นเป๋นตางมาแห่งสมบัติ ความสุขนั้นเป๋นตางมาแห่งสมบัติ ตานก็คือก๋านหื้อด้วยความบริสุทธิ์ บ่หวังผลตอบแทนเมื่อเฮาหื้อตาน แม้จะบ่ได้หวังสิ่งใดตอบแทนก็ต๋าม แต่ก็จะมีบุญเกิดขึ้น และบุญนั้นก็จะจ้วยออกแบบชีวิตของเฮาหื้อสมบูรณ์ พร้อมด้วยทรัพย์สมบัติ ถ้าใผปราศจากตานหรือตานะบารมี เกิดมาก็จะยากจ๋น สร้างบารมีได้บ่สะดวก เพราะมัวแต่กังวลเรื่องก๋านทำมาหากิ๋น ตานะหรือว่าตานก็จึงเป๋นพื้นฐานของก๋านพัฒนาคุณภาพชีวิต หื้อมีความเจริญก้าวหน้า ตานหรือตานะก็เป๋นนึ่งในบุญกิริยาวัตถุ 10 ก๋านทำตานก็จึงเป๋นก๋านทำบุญอย่างนึ่ง กำว่าตานนี้โดยทั่วไปมักจะเข้าใจ๋สับสนกับกำว่าบุญ เนื่องจากเฮามักจะเรียกก๋านถวายของพระภิกษุหรือพระสงฆ์ว่าทำบุญ แต่เมื่อหื้อของแก่คนยากคนจ๋น คนด้อยโอกาสกว่าต๋น มักว่าทำทาน แต่จริงๆ แล้วก๋านหื้อก๋านให้นั้น บ่ว่าจะหื้อแก่ใผก็ต๋าม ก็ถือว่าเป๋นตานด้วยกั๋นตึงหมดตึงเสี้ยง และก็ได้บุญทั้งนั้น ตานนั้นเปิ้นแบ่งออกเป๋นสี่ประเภท ก็คือ นึ่ง อามิสตาน ตานหื้อวัตถุสิ่งของต่างๆ เป๋นข้าวน้ำ ผ้า ยานพาหนะ ตี้อยู่อาศัย ธูปะบุปผา มาลาดอกไม้ เครื่องของหอมตังมวล ประทีปโคมไฟ เหล่านี้เป๋นต้น เป๋นอามิสตาน ก๋านหื้ออามิสตานก็แบ่งต๋ามคุณภาพตี้เฮาได้กระตำหื้อตานเป๋นสามอย่าง ก็คือหื้อของตี้ด้อยกว่าต๋นเองใจ๊ ก็ได้บุญน้อย เรียกว่าทัตตตาน สอง สหายตาน หื้อของตี้เสมอกับตี้ต๋นใจ๊ ก็ได้บุญมากขึ้น สาม นั้นสามีตาน หื้อของตี้ดีกว่าของต๋นใจ๊ ได้บุญมากขึ้น มากตี้สุด อันนี้เป๋นแบ่งต๋ามคุณภาพ อามิสะ คือของตานตี้เป๋นวัตถุ สอง อภัยตาน ก็คือก๋านหื้อชีวิตเป๋นตานก็ดี หื้อชีวิตสัตว์เป๋นตานก็ดี ก็รวมไปเถิงก๋านปล่อยวางความโขดหื้อหมดไปจากจิตจากใจ๋ เว้นก๋านพยาบาท หื้ออภัยต่อกั๋น และสามนั้นวิทยาตาน ก็หื้อความฮู้เป๋นตาน และแนะนำสั่งสอนสิ่งตี้ดีมีประโยชน์ในก๋านดำเนินชีวิต อันตี้สี่นั้นเป๋นธรรมตาน ก็คือก๋านหื้อความฮู้เรื่องธรรมะเป๋นตาน แนะนำสั่งสอนหื้อเข้าใจ๋เรื่องบุญเรื่องบาป ละชั่วทำดี ทำใจ๋หื้อผ่องใส ด้วยก๋านเจริญสมาธิ จิตตภาวนาก็ดี ซึ่งจะเป๋นตางมาแห่งความสะอาดบริสุทธิ์ก๋ายวาจ๋าใจ๋ จ๋นกระทั่งสิ้นในอาสวะกิเลสไปได้ ก๋านหื้อธรรมตาน เปรียบเสมือนหื้อประทีปส่องตางชีวิต หื้อดำเนินไปในตางตี้ถูกต้องดีงาม ธรรมตานก็มีอานิสงส์ตี้ยิ่งใหญ่ และก็ประเสริฐกว่าตานตังหลายตังปวง ธรรมตานเป๋นตานตี้ยิ่งใหญ่ มีอานิสงส์ ก็คือหื้อประทีปแสงส่องทาง บอกศิลปะวิทยาตี้ดีมีประโยชน์ในก๋านดำเนินชีวิตหื้อมีความสุข เข้าใจ๋เรื่องบาปเรื่องบุญ เหล่านี้เป๋นต้น ในธรรมตานตี้ได้กล่าวไปตะกี้ก็มีวิทยาตาน อภัยตาน เป๋นสองอย่าง สองประเภทในธรรมตาน วิทยาตานหื้อความฮู้ตึงตางโลกตางธรรม วิทยาตานตางโลกก็คือสั่งสอนหื้อเกิดความฮู้ความสามารถ ศิลปะวิทยาก๋านต่างๆ นำเอาไปประกอบสัมมาอาชีพ เลี้ยงชีวิต ดำเนินชีวิตได้ด้วยความสะดวกสบายทุกอย่าง ดังนั้นตางพระพุทธศาสนาได้จัดความฮู้ว่าเป๋นขุมทรัพย์อย่างนึ่ง อังคสมนิธิ แปลว่าขุมทรัพย์ติดตั๋วได้ บุคคลตี้มีความฮู้ ความฮู้ดี เปรียบได้ว่ามีขุมทรัพย์ติดตั๋วไป บ่ว่าจะอยู่ตี้ไหนก็เจื้อมั่นได้ว่าจะสามารถใจ๊ผญาปัญญาฮักษาตั๋วเองหื้ออยู่รอดปลอดภัยได้แน่นอน วิทยาตานตางธรรมก็เป๋นธรรมตาน ก๋านหื้อความฮู้เป๋นธรรมะ นั้นเป๋นสิ่งตี้ประเสริฐ ด้วยเหตุตี้ว่าก๋านดำเนินชีวิตของแต่ละคนนั้นถ้าขาดเสียซึ่งหลักธรรม ชีวิตก็จะพบแต่ความเดือดร้อน ความตุ๊กข์ ความผิดหวังในชีวิตตลอดไป ต่อเมื่อได้ยินได้ฟังธรรมะ แนะนำมาหื้อปฏิบัติกับเฮาได้ถูกต้องเหมาะสม ก็เกิดความเจริญงอกงามในชีวิตของตน ทำหื้อจิตใจ๋ปลอดโปร่งสะอาดบริสุทธิ์ผ่องใส ในตี้สุดก็ทำหื้อเฮามีความฮู้ปัญญาแจ้งในธรรมกำสอนของพระสัมมาสัมพุทธเจ้า และก็เข้าเถิงสุขตี้แต๊จริงได้ ได้หื้อความสุขตี้แต๊จริงได้ ก๋านหื้อกำสอนตี้ถูกต้องเป๋นธรรมะนั้นก็เปรียบได้กับก๋านหื้อขุมทรัพย์เป๋นอมตะติดตั๋วไว้ เป๋นผางผาตีบแก้วส่องนำตางตี้คอยติดต๋ามไป ดังนั้นปัณฑิตะนักปราชญ์เจ้าตังหลายจึงกล่าวว่าก๋านหื้อธรรมตานเหมือนก๋านหื้อขุมทรัพย์ หรือผาตีบตี้จะเป๋นเครื่องส่องตางชีวิต ทำหื้อชีวิตของเฮาเดินตางถูกต้องดีงาม นำชีวิตไปสู่ความสุขความเจริญ และก็เมื่อยังเวียนว่ายต๋ายเกิดในวัฏสงสาร ย่อมเป๋นผู้บ่ตกต่ำ มีชีวิตตี้ดีงาม ได้เกิดในสุคติภพ เมื่ออบรมบ่มสร้างปารมีหื้อแก่กล้าแล้วก็ย่อมสละกิเลสได้ เข้าเถิงฝั่งก้ำหน้าก็คือพระนิพพาน เหตุนี้พระสัมมาสัมพุทธเจ้าพระองค์จึงได้ตรัสไว้ว่า ก๋านหื้อธรรมะย่อมชนะก๋านหื้อตังหลายตังปวง ก็เหมือนครูบาอาจ๋ารย์ตังหลายตี้ได้มาเป๋นพระวิทยาตานในธรรมะหื้อกับเฮาตลอด 24 ชั่วโมง หรือผู้ฮู้นักปราชญ์ตังหลายก็ถือว่าเป๋นธรรมตาน ได้นำเอาผางผาตีบแก้วส่องนำตางหื้อกับศรัทธาญาติโยม สาธุชนตี้ได้สดับฮับฟังกั๋นตลอด บ่ว่าสถานีใดตี้ได้ลิงก์สัญญาณธรรมะกั๋นไป นี่ก็เป๋นธรรมตานในสถานีวิทยุแต่ละสถานีต่างๆ เอาธรรมะผายแผ่ไป เป๋นธรรมตานหื้อแก่มหาชน เป๋นอานิสงส์อันยิ่งใหญ่ไพศาล หื้อธรรมะเป๋นตาน เหล่านี้เป๋นต้น และก็ในธรรมตานนั้นก็มีอภัยตาน หื้อความปลอดภัยบ่เบียดเบียนแก่กั๋น บ่ถือโต้ษโกรธเคือง บ่ล่วงบ่เกินกั๋น บ่มีก๋านผูกเวรกับผู้ใด มีจิตใจ๋เมตต๋าปรารถนาดีต่อกั๋น ปรารถนาดีต่อกั๋นอยู่เป๋นเนืองนิตย์ หื้ออภัยต่อกั๋นเป๋นอภัยตาน ก็บ่ต้องตี้จะไปลงทุนอะหยังนัก ในอภัยตาน เป๋นก๋านหื้อตี้ง่าย ตี้บางคนทำได้ยาก เพราะว่าเฮามีกิเลสครอบงำในจิตในใจ๋ของเฮา ก๋านได้ฟังธรรมะประพฤติปฏิบัติบ่อยครั้ง อย่างญาติโยมได้ฟังธรรมตลอดวันตลอดคืนก็เกิดความเข้าใจ๋แจ่มแจ้งหันคุณประโยชน์ของก๋านหื้อก๋านให้อภัย แล้วจะให้อภัยได้ง่ายขึ้น หื้ออภัยได้ง่ายขึ้น ก๋านหื้ออภัยถ้าเฮามองก๋ายมองด้วยผิวเผินก็เหมือนว่าก๋านหื้ออภัยนั้นหื้อประโยชน์สุขแก่ผู้อื่น ทำหื้อผู้อื่นมีความสุข แต่ว่าแท้จริงแล้วนั้นก็ได้รับประโยชน์สุขมากตี้สุดก็คือตั๋วเฮา เพราะทุกครั้งเมื่อหื้ออภัย อภัยตานได้ก็จะฮู้สึกเบาใจ๋ โล่งใจ๋ ปลอดโปร่งใจ๋ จื้นใจ๋บาน มีความสุข มีความสุข นอกจากนี้แล้วก็จะจ้วยเหลือผู้ตี้ตกอยู่ในอันตรายหื้อปลอดภัยหรือป๊นจากอันตรายได้ นี่ก็เป๋นก๋านหื้ออภัยตาน อภัย ทำต๋นเป๋นผู้บ่มีภัยแก่ต๋นเอง ใผก็สามารถสละภัยหรือโทสะออกจากใจ๋ มีจิตใจ๋สงบสะอาด จิตใจ๋ประกอบไปด้วยเมตต๋า ทำไปแล้วก็มีจิตใจ๋ตี้หื้อเกิดปัญญา มีเมตต๋าภาวนาเกิดขึ้น เป๋นอานิสงส์กับต๋นตั๋วเฮา ก็เป๋นธรรมตานเกิดขึ้น อันนี้ญาติโยมตังหลาย ตี้เฮาได้รับธรรมะ ได้หื้อกับญาติโยมพระสังฆะครูบาอาจ๋ารย์เจ้าตังหลาย เปิ้นหื้อธรรมะกับศรัทธาญาติโยมนี่ก็เป๋นธรรมตานตี้เกิดความฮู้แจ้ง เป๋นปัญญาแก่ศรัทธาญาติโยม ก๋านหื้อตานต่างๆ นานาก็มีอานิสงส์ มีอานิสงส์ หื้อตานมีอานิสงส์ ก๋านหื้อตี้ได้บุญ ตี้มีอานิสงส์ต๋ามหลักของพระพุทธศาสนา ก็จะต้องครบองค์สามประก๋าน นั่นก็คือ นึ่ง วัตถุบริสุทธิ์ หมายถึงสิ่งของตี้นำมาหื้อตาน ถ้าเป๋นอามิสะโดยชอบ ประกอบด้วยธรรม บ่ไปลักไปขโมยเปิ้นมา อันตี้สอง บุคคละบริสุทธิ์ หมายถึงทั้งผู้รับ บุคคลบริสุทธิ์ ทั้งผู้รับผู้ให้มีศีลมีธรรมต๋ามภาวะของต๋น อันตี้สาม เจตนาบริสุทธิ์ เจตนาบริสุทธิ์ มีเจตนา เจตนาหื้อด้วยความเลื่อมใสศรัทธา เจื้อในผลของตาน ทั้งก่อนหื้อและขณะหื้อ หลังจากตี้หื้อตานแล้ว ก็มีอานิสงส์นัก อานิสงส์หลาย อานิสงส์มากปวงหลวงหลาย มีบุญมาก นับกัณนาบ่ได้ ต๋ามหลักก็มีสามอยู่ประก๋าน วัตถุบริสุทธิ์ บุคคลบริสุทธิ์ เจตนาบริสุทธิ์ ตังสามประก๋านนี้มีเตจะ ผละอานิสงส์ นอกจากนี้ก๋านหื้อตานก็จะได้บุญนักบุญน้อย ก็ยังขึ้นอยู่เจตนาของคนหื้อตวย ถ้าหื้อตานเฉพาะเจาะจงบุคคลใดบุคคลนึ่ง ก็เรียกว่าปาติปุคคลิกตาน จะได้บุญน้อยลงกว่าก๋านหื้อตานแก่หมู่คณะ โดยตี้เฮาบ่ได้เจาะได้จงผู้ใดผู้นึ่ง ตี้เฮาเรียกว่าสังฆตาน ตี้พระสัมมาสัมพุทธเจ้าเปิ้นได้ทรงรับรองไว้ว่าสังฆตานเป๋นประมุขของผู้หวังบุญ พระสงฆ์นั้นเป๋นประมุขของผู้บูชา เป๋นเนื้อนาบุญของโลก บ่มีนาบุญอื่นยิ่งกว่า ดังตี้เฮาได้ทราบว่า หื้อตานเป๋นสังฆ ตาน ของตี้หื้อแล้วบ่ได้บุญได้กุศล ก็คือสิ่งตี้เป๋นโต้ษเป๋นภัย เป๋นต้นว่า สุรา ยาเมา ของเสพติด สิ่งตังหลายตังปวงเหล่านี้เป๋นต้น ของตี้เป๋นมิจฉาชีพ อาวุธ ยาพิษต่างๆ นานา เป๋นบาป บ่ได้บุญ ศรัทธาญาติโยม หื้อตานแล้วบ่ได้บุญได้กุศลอันใดเกิดขึ้น เพราะฉะนั้นอานิสงส์ตานตี้พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสไว้ในสีหสูตร ว่าผู้ให้ย่อมเป๋นตี้รักตี้ชอบใจ๋ของคนเป๋นอันมาก คนดีเป๋นอันมากก็ย่อมพอใจ๋คบหากับผู้หื้อตาน จื้อเสียงอันดีงามของผู้หื้อตานย่อมฟุ้งขจรไป ผู้หื้อตานย่อมแกล้วกล้าอาจหาญ บ่เก้อเขินในตี้ประชุมชน และข้อตี้ห้าสุดท้าย เมื่อละจากโลกนี้ไปก็ย่อมไปบังเกิดในสวรรค์ สุคติภพ โลกสวรรค์ เป๋นเบื้องต้น อานิสงส์สี่ประก๋านแรกส่งผลในจาติปัจจุบัน ประก๋านสุดท้ายนั้นเป๋นผลในจาติหน้า คืออนาคตะ ก็คือสุคติสวรรค์ ในอนาคตะไปหน้า ตานนั้นบางอย่างก็มีอานิสงส์อยู่ในตั๋วมันเด่นชัด เมื่อเฮาหื้อตาน แม้บ่ได้อธิษฐานก็ต๋าม บุญก็จะส่งผลต๋ามลักษณะของตาน ตี้พระสัมมาสัมพุทธเจ้าได้ตรัสไว้ว่า ผู้ให้อาหารจื้อว่าให้ก๋ำลัง ผู้ให้ผ้าจื้อว่าให้วรรณะ ผู้ให้ยานพาหนะ จื้อว่าหื้อความสุข ผู้ตี้ให้ประทีปโคมไฟ จื้อว่าให้จักษุ และผู้ตี้หื้อตี้พักตี้อยู่อาศัย จื้อว่าหื้อทุกอย่าง ส่วนผู้ตี้หื้อธรรมะเป๋นตาน จื้อว่าหื้ออมฤตธรรม นี่ก็เป๋นเรื่องของตาน นำเอามาอู้มาจ๋ากับปี้น้องศรัทธา ตานะ หรือว่าตานเป๋นตางมาแห่งทรัพย์สมบัติ ปันฝากปี้น้องสาธุชน พุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะในเมื่อค่ำยามเย็น อาตมาเกยอู้ไปว่า ก๋านหื้อนั้นมีสามอย่าง นึ่ง หื้อสิ่งของ หื้อธรรมะแนะนำก๋านทำความดี และหื้ออภัย มีสามประก๋าน บ่ได้พยาบาทถือโต้ษต่อกั๋น ผู้ตี้หื้อตานก็ควรอธิษฐาน ก็มีเรื่องราวตี้เปิ้นได้กล่าวไว้เป๋นนิทานกถา ในอดีตมีเรื่องนึ่งว่า ในเมืองปาราณสี ก็ยังมีแม่ญิงยาจกคนนึ่ง ในวันนักขัตฤกษ์เดือนเป็ง ขึ้น 15 ค่ำ ในวันนักขัตฤกษ์ เธอหันแม่ญิงคนอื่นๆ เปิ้นนุ่งผ้านุ่งครัวแต่งตั๋วสวยสดงดงาม ผ้าแพรพรรณเสื้อผ้า เครื่องแต่งเครื่องย้อง สวยสดงดงาม แม่ญิงคนนี้ก็อยากจะแต่งจะย้องกับเปิ้น จึงได้ไปฮับจ้างทำงานในตระกูลเศรษฐีตระกูลนึ่ง แล้วก็ตกลงว่าจะต้องทำงานหื้อครบ 3 ปี๋ จึงจะได้ผ้าพันวรรณะมาใส่ แม่ญิงคนนั้นตี้เป๋นคนยากจ๋นก็ทำต๋ามนั้น ก็ได้ต๋ามต้องก๋าน และก็อยู่ใจ๊ชีวิต ดำเนินชีวิตไปมาวันนึ่ง ขณะตี้แม่ญิงคนนั้นได้อาบน้ำอยู่นั้น ก็หันภิกษุเจ้าเปิ้นเดินตางมานึ่งต๋น แล้วก็พระสงฆ์ภิกขุเจ้าต๋นนั้นถูกโจ๋รลักเอาผ้าจีวรผ้าห่มไปหมด พระสังฆเจ้าต๋นนั้นก็ใจ๊ใบไม้นุ่งปกปิดร่างก๋ายเดินผ่านมา แม่ญิงคนนั้นก็เกิดความเลื่อมใสในพระสังฆเจ้าต๋นนั้น เอ็นดูสงสารตวย ก็ได้ถวายผ้าตี้นางได้มานั้น ได้ถวายแก่พระภิกขุเจ้าต๋นนั้น แล้วก็อธิษฐานว่า ในจาติหน้าหากเกิดมาเป๋นมนุษย์แถม ก็ขอหื้อมีรูปสวยวรรณะงดงามโสภากว่าแม่ญิงอื่นๆ บุรุษใดได้หันก็เกิดความลุ่มหลง เพราะได้อานิสงส์ตาน ภิกษุรูปนั้นก็ฮับของตานและก็อนุโมทนา เดินจากนางแม่ญิงคนนั้นไป ในจาติต่อมา นางยากจ๋นแม่ญิงคนนั้นก็ได้ไปเกิดเป๋นลูกสาวเป๋นธิดาของเศรษฐี ในเมืองอริฏฐบุรี เป๋นเมืองตี้ของนางได้ไปเกิดในจาติต่อมา เป๋นแม่ญิงตี้มีรูปงาม ป้อจายคนใดได้หันต่างก็เกิดความฮักความหลงใหลกั๋นทุกผู้ทุกคน นางนั้นมีจื้อว่าอุมาตันตี ในก๋านต่อมา พระราชาในเมืองปาราณสีเปิ้นได้ทราบข่าวว่าแม่ญิงนางอุมาตันตีนี่มีรูปพรรณวรรณะสวยสดงดงาม ก็จึงหื้อพราหมณ์ไปปานางมาเปื้อขออภิเษกสมรสเป๋นอัครมเหสี แต่ว่าพราหมณ์ตี้ไปขอนั้นได้จุได้โกหกพระราชาว่านางนั้นเป๋นกาลกัณณี เธอก็จึงถูกพระราชาได้ปฏิเสธ ในตี้สุดก็บ่ได้อภิเษกสมรสเป๋นพระมเหสีกับพระราชาเจ้าต๋นนั้น ก็เพราะกรรมได้มาขัดมาขวางในจาติต่อมานี้ เพราะฉะนั้น บุคคละผู้ได้ถวายตานก็จะต้องตั้งเจตนาหื้อดี ตึงสามก๋าน ก็คือก่อนหื้อ ขณะตี้หื้อ เมื่อหื้อแล้ว ก็มีเจตนาตี้ตั้งไว้ตี้ดี หากจะมีก๋านหยาดน้ำแผ่กุศลหมายตานไปเถิงผู้ตี้ล่วงลับไป ก็หื้อได้หยาดน้ำหมายตานในขณะตี้พระเปิ้นหื้ออนุโมทนาบุญกับต๋นเฮา เปิ้นตั้งยะถาวาริวหา เฮาก็หยาดน้ำหมายตานไป ตั้งกำผาถนาตี้ดี เป๋นก๋านดีหื้อกับต๋นกับตั๋วของเฮา ก๋านหื้อชนะใดๆ ในโลกจะสร้างสมบัติภายหน้า ทำคุณก้าบ่หื้อตก รูปสวยรวยทรัพย์ นับตระกูลมาจากทุนหื้อตาน หมั่นทำไว้ จะได้สดใส จะได้จื้นบาน เพราะฉะนั้นคนเฮาจะมีรูปสวยรวยทรัพย์ก็เกิดกับก๋านหื้อตาน ก็เอาปั๋นฝากปี้น้องสาธุชนต้านตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบ FM 104.50 เมกะเฮิรตซ์ ในเมื่อค่ำยามเย็นในวันนี้ก็ขออนุโมทนากับทุกๆ ท่านตี้ได้สร้างบุญกุศล ได้หื้อกิ๋นหื้อตานกับต๋นกับตั๋ว ต๋ามตี้อาตมาภาพได้กล่าวมาในเรื่องของตาน ตานะปารมีก็เกิดขึ้นกับตั๋วเฮา หื้อเป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋วเฮา ตี้กำสอนในตางพระพุทธศาสนาเฮา เปิ้นได้สอนเอาไว้ หื้อได้กิ๋นได้ตานได้สร้างบุญบารมีกับตั๋วเฮา ก็จะเป๋นสิ่งตี้ทำหื้อเฮาได้เสวยสุข เสวยผลในอนาคตตางหน้า อย่างก๋านหื้อตานตี้ได้กล่าวไป มีเป๋นปัจจัยส่งยู้หื้อเฮาได้ไปเกิดในสวรรค์ เป๋นตี้ตั้ง เป๋นเบื้องต้นในอนาคตกาลอันจักมาไปหน้า ก็เป๋นธรรมะเอามาปั๋นมาฝากปี้น้องศรัทธาในสาระธรรมเมื่อค่ำยามเย็นในวันนี้ อนุโมทนาสาธุก๋านกับครูบาอาจ๋ารย์คณะพระธรรมจาริก จุผู้จุคน ตี้ได้สดับฮับฟังธรรมะ มีโอกาสได้มาทำบุญ ช่วงนี้พระภิกษุสามเณรวัดสลีโสดาพระอารามหลวงก็อยู่จ๋ำพรรษา 295 รูป ญาติโยม ทุกวันพระก็มีก๋านทำบุญตักบาตรต๋ามประเพณีโบราณล้านนา มีก๋านทำบุญใส่บาตรตั้งแต่ 6 โมงเจ๊าเป๋นต้นไป ศรัทธาญาติโยมมาวัดก็เอาข้าวตอกดอกไม้มาไหว้พระ ใส่ขันแก้วตังสาม ขันศีล ขันน้ำตาล น้ำต้น น้ำหยาด เอาอาหารก๋านกิ๋นไปใส่ภาชนะเอาไว้ เก็บข้าวเอาไว้ ใส่บาตร เวลาพระสงฆ์ได้สวดถวายพรพระก็ยงข้าวเอาไปใส่บาตร ถวายภัตตาหาร เจ๊า ได้ฮับธรรมะจากพระเจ้าพระสงฆ์ ก็เป๋นบุญกิ๋นบุญตานในช่วงเข้าพรรษาไปตลอด 3 เดือน ถ้ามีโอกาสก็จะต่อไปเถิงเดือนยี่เป็ง ตี้เฮาได้ประพฤติปฏิบัติกั๋น เพราะฉะนั้นทุกวันพระวันศีลก็ขอเจิญจวนญาติโยมได้มาใส่บาตรหยาดน้ำบนวัดศรีโสดาตี้ศาลาศรีสมเด็จศาลาหลวง เป๋นก๋านหื้อตานในเทศกาลเข้าพรรษา ในนามของหลวงป้อพระเทพโกศล ก็ขอเจิญจวนศรัทธาญาติโยมตังหลาย ได้มากิ๋นมาตาน ฮักษาประเพณีใส่บาตรหยาดน้ำของคนล้านนาของเฮาไว้ตวย วันนี้ขอความสุขความเจริญ จงได้มีแก่สาธุชนตังหลายตี้ได้สดับฮับฟังธรรมะตางวัดศรีโสดา อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมมินทร์ก็ขอร่ำลาศรัทธาญาติโยมไว้เปียงเต้าอี้ก่อนเน่อ สุขสมหวังสมปรารถนาจงมีแก่ศรัทธาจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง